손이 불편한 상태에서도 아시안컵을 끝내고 팀에 복귀하자마자 경기 종료 직전 기막힌 왼발 크로스로 결승골을 이끌어냈는데 오늘은 이 골이 토트넘 2월의 골 후보로 올랐다는 기분 좋은 소식이 들려왔습니다. 영국 언론은 손흥민의 재계약 협상에도 관심을 쏟고 있습니다. 자연스럽게 진짜 가치가 어느 정도인지를 묻는 분석 기사도 이어집니다. 영국의 한 매체는 사우디아라비아 이적설을 거부하는 손흥민에게 그에 걸맞는 보상이 필요하다고 주장했습니다. 손흥민은 토트넘의 전설로 남을 거라며 주급 3억 2천만 원을 받고 있는 선수에게 이젠 만족할 만한 금액을 제시해야 한다고 보도했습니다.